สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกับครอบครัวขอทานแดก สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 พ่อแม่พี่น้อง มื้อนี้เป็นวันเสาร์พ่อแม่พี่น้องเอ้ย เป็นจั่งใดผู้ใดถืกหอกถืกหวยบ่ จั่งใดก็โอเค ก็ดีมกดีใจนำเด้อ ผู้ใดถืกหวยก็ได้ คิดว่าหลายๆ คนอยู่เด้อไปเนาะ คันว่าผู้ใดบ่ถืกก็อ้าว จะค่อยว่ากันใหม่เนาะ ลุ้นกันใหม่แม่นบ่ล่ะพ่อแม่พี่น้องนะ มา คลิปนี้ขอฝากถึงอีแมงสะดิ้งหีห่าวเด้อ เป็นจั่งใดอีหมอน มึงคิดฮอดหากูติ ฮะ บอก โอ้ย อีหัวเถิก อีมิลลี่ขี้เมา แม่น มึงตั้งชื่อให้กูอีหลี เพราะว่าย้อนหยังนะ มึงเห็นกูกินเหล้ากินเหล้าแล้วมึงอดบ่ได้ไง มึงอิจฉากูซั่นติ ฮะ กูซื้ออยู่ซื้อกินก็บ่แม่นว่า โอเค กูบ่ได้ไปนักกระเป๋าหัวปอดมึงได้อีหมอน ฮะ อีห่าพากยองซีนมึง ฮะ เป็นหยัง คนกินเหล้านี่โอเค ผิดบ้านผ่านเมืองติ ฮะ คนกินเหล้านี่โอเค ไปหาอาละวาดคนติ ฮะ คนกินเหล้านี่โอเค ไปหาเรื่องหาราว โอเค ไปฮอดบ้านฮอดเฮือนเขาติ ฮะ อีซาดซวย อีซาดหมา อีห่าบ่มีสังคม นะ เป็นจั่งใดมื้อวานนี้คือดิ้นกระเดวกระเดวกระเดวแท้แหละ ฮะ บ่ ปานขี้กระเดือนถืกน้ำฮ้อนเนาะมึงมื้อวานนี้ บ่ขอตอบ บ่ขอเว้า บ่ขอว่า สิปิดปากเงียบ แม่นี่ปิดหูปิดตาแล้วเด้อ อาเมน ว่าซั่นซะ เป็นจั่งใดล่ะ ฮะ มื้อนี้ก็คือกัน มึงเว้าออกว่ามึงสิบ่ขอเว้า มึงสิบ่ขอว่า สิมาขอชี้แจงนะ กูสิบอกไว้เด้อนะ อีหมอน ถ้าว่าโอเค มึงยังบ่ทันรู้สึกโต กูสิบอกมึงไว้นะ การที่ว่าโอเค มึงเว้าออกมา มึงไปตั๋ว FC เด้ มึงไปบอกว่าลูกมึงนี่นะ ลูกมึงนี่นะ ลูกบักขยัน ลูกของมึงนี่นะ บักลูกฮักลูกแพง ลูกเทวดามึงนี่นะ ไปซอกหาตัดปอกตัดไม้ ไปรับจอกรับจ้าง มึงเว้าออกมาจั่งซี้ ฮะ บัดพอแต่ว่ามามื้อหนึ่งซะบาดนี่นะ เขาละซาเขาละลือกันนะ ขออนุญาตใช้นี่เด้อ คำนี้เด้อ พ่อแม่พี่น้องเอ้ย ข้อยขออนุญาตใช้นะคำนี้น่ะ เขาซาเขาลือกัน ว่ามึงอะนะ เว้าตั๋วใส่กับ FC แล้วลูกมึงมันก็บ่ได้ไป มันบ่ได้ไปขอรับจอกรับจ้างนะ ลูกมึงไปไสละบาดนี้ ลูกมึงเข้าศูนย์บำบัดนะ ล่าสุดนี่นะ ล่าสุดเลยมันคือเข้าคุกนะ มึงสิเอาคำใดมาตั๋วอีก ปัญหาคือมึงตั๋ว ปัญหามึงโกหก ปัญหาที่ว่ามึงตอแหลนะ เขาถามดีๆ เขาว่ามันไปไส มึงก็ออกมานั่งเว้า ฮะ เพราะว่าย้อนหยัง มึงปิดบังความเป็นจริง มึงปิดบังความชั่วร้ายของคนภายในครอบครัวของพวกมึงเองนะ มึงเสียหน้าบ่บาดนี้นะ ฮะ อันใดเสียหน้าก็บ่เท่ากับโอเค ใบอันหยังก็ อันน่ะ ใบตาดินนี่เนาะ ไปอยู่ห้องแอร์พุ้นนะ ตาย จะแม่นมึงห่าวตั๋ว จะแม่นมึงห่าวเว้าไปเนาะ อันเว้าเรื่องราคาก็คือกันนะ 30,000 กีบ มันสิแม่นหยัง 60 บาท กูถามมึงเนี่ยแถวอีหมอน มึงรู้จักตั้งแต่จับเงินวะ ฮะ มึงคิดไล่บ่เป็นวะ คันมึงอย่าสุฮู้ คันมึงบ่แน่ใจแล้วมึงก็อย่าสุเว้า มึงอย่าสุมาเว้า โอเค อย่ามาโชว์โง่อวดฉลาด กูบ่แปลกใจได้ว่าเป็นหยังลูกมึงน่ะ ได้สันดานมาหนึ่งกับมึง 30,000 กีบก็มีแต่เพียง 44 บาท แม่ มาเว้านั่งปั้นหน้ามัดโหนก อ่ะ อีห่าพากยองซีนมึงเอ้ย กูอยากตีนเตะมึง โอเค ลงเตียงหั่นเด้เนาะ สภาพเบิ่งหนังหน้ามึงเบิ่งบ่ได้เลยซุมื้อนี้ เป็นจั่งใดบ่มีหมู่หลิ้นติ ฮะ เจ้าค่อยไปดึงลูกเขยบักปากสะมาแจ้เฮาออกมาออกคลิปนำมื้อวานนี้ ฮะ คือบ่ไปแดนเฮือนอีหลิ้นยาวน่ะ ฮะ ไปบ่ได้แม่นบ่ ฮะ เขาไล่ทางอ้อมว่าซั่นซะ บ่มีคนหลิ้นก็ต้องไปดึงเอาอันอีลูกทรพีนี่มา ออกคลิปนำ เว้าทำท่าว่าโอเค ตัวเองเนี่ยเป็นแม่ที่ดี อย่าสุไปซาความเว้าของคนอื่น อันนี้เรื่องภายในของครอบครัวของข้อยว่าซั่น เอ้า เริ่มแรกนะมึงโตอะเด้ เริ่มแรกนะโอเค มึงตอแหลไง ฮะ ตาแตกหูแตก มึงได้ยินบ่ว่ามันมีหยังเกิดขึ้น อ้าว หรือว่าโอเค มึงสิหลับหูหลับตานะ มึงสิหลับหูหลับตาบ่ได้ดอกอีหมอนนะ เพราะว่ามึงเป็นแม่พวกมันนะ มึงสิมาตั๋ว FC มึงสิมาเว้าคำนี้คำนั้น มันก็เป็นไปบ่ได้อีกแล้ว แต่นี่ต่อไปมึงฮู้จักบ่ มันบ่มีผู้ใดไปเชื่อหัวปอดมึงนะ และไอ้พวกติ่งแตดมึงทั้งหลายเนี่ยนะ เว้าแต่มองว่า มึงน่ะเป็นเจ้าของช่องแล้วมึงสิเฮ็ดจั่งใดมึงก็เว้าได้ แถมมีหนำซ้ำนะ โอ้ย ผู้ใดสิโอเค บ่ทันได้เปิดสร้างหารายได้หั่นน่ะ เฮ็ดให้มันได้ซะเด้อ ได้เงินน่ะ ว่าซั่น ตาย บัดเบิ่งช่องของตัวเองแต่ว่าซั่น ยังสิเอาโตบ่รอดอยู่ ฮะ บ่ต้องไปเป็นห่วงเขา เขามีข้าวกินนะ เขามีการมีงานทำ เขาบ่ได้มานั่งขอทานแดกคือกับมึง อีหมอน ฮะ อีห่าตำปอด อีห่าตำไต อีห่าทั้งซีนมึง เอ้ย เฒ่าสิตายยังบ่ฮู้จักความ เฒ่าสิตายจั่งใด๋เจ้าค่อยให้เด็กน้อยถอนหงอก เฒ่าสิตายเป็นจั่งใด๋เจ้าค่อยให้ลูกน่ะตั๋วต้มตุ๋นได้ฮอดปานนี้ เฒ่าสิตายน่ะ เป็นหยังคือบ่สั่งสอนลูกตัวเอง ก่อนมึงสิไปสั่งสอนคนอื่นน่ะ นะ ไปสั่งสอนลูกมึงหั่นนะ เออ หันไปมองบ้างนะ ลูกนะมึงเป็นแบบใดนะ ก่อนมึงสิเว้าให้กับลูกคนอื่นน่ะ เออ บ่แยงกระจกเบิ่งตัวเองจักหน่อย ตาย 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 เออ คิดอยู่บ่ว่า โอเค คนอื่นเขาสิเชื่อความเว้ามึงเดี๋ยวนี้น่ะ เขาบ่เชื่อนะ ขนาดว่าลูกมึงสิเว้าหยังเสียดหยังออกมาก็บ่เชื่อ มึงเห็นบ่ ตาแตก มึงเห็นบ่ เป็นหยังลูกมึงจั่งค่อยอยู่ประเทศไทยบ่ได้ ฮะ เออ เพราะว่าลูกมึงน่ะหนีหนี้นะ ลูกมึงมันมีคดีอยู่ในประเทศไทยนะ แล้วลูกเขยบักปากสามาแจ๊ะมึงน่ะนะ ขนาดว่า โอเค มันยังเกาะแงมแตดลูกมึงแดกอยู่ซุมื้อนี้ ฮะ มึงคิดว่ามึงสิเอาบักเปมานี่นะ โอเค มาเป็นอิหยังเกาะ ผู้อบอุ่นใจนั่น อันอิหยังเกาะ เฮือนมึงติ เอ้ย ขนาดโตมันยังเอาโตบ่รอดละอีหมอน ฮะ สินับภาษาหยังว่า โอเค มึงสิเอาให้บักอันนี้นะ มา อันนั้นอิหยังเกาะ คุ้มเฮือนคุ้มซานมึงติ ตาย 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 คิดได้จั่งซี้ติ เอ้ย เนาะ อย่าสู่เว้าจั่งซั้นไปซะไป หมอนไป อะ การกระทำกับคำเว้าของมึงนะ มันย้อนแย้งกันอีหลีนะ คนหน้าตาคือกับมึงนะ มึงน่ะตอแหล มึงตั๋วมาตั้งแต่ต้นนะ มึงฮู้อยู่แก่ใจว่าลูกมึงนี่นะ นะ เป็นหยังเจ้าค่อยมาตกอยู่ในสภาพแบบนี้ ฮะ ลูกมึงน่ะเป็นหนี้เป็นสิน ลูกมึงต้มตุ๋น ลูกมึงน่ะ โอเค ด่าฮะ ด่าทั่วทิพย์ทั่วแดนนะ ลูกมึงมันฮักมึงบ่ บ่ มันบ่ได้ฮัก ซุมื้อนี้มึงบ่มีผู้ใดหลิ้นนำ มึงก็เลยไปดึงเอาอีลูกทรพีนี่มา คันมึงบ่ขี้แกล้ง เอ้า คือลูกมึงบักเป บักขาเดี้ยงนั่นก็คือกันนะ บักแมงดาลูก อันลูกเขยมึงอะนะ คันมันบ่ออกมาขี้แกล้ง มันสิเอาหยังทำมาหากิน มูลมังสังขยา โอเค พวกมันว่า โอเค มันก็ผ่านพวกมึง ผ่านมึงไปเบิดละเด้ ฮะ มึงสิเอาหยังไปเลี้ยงมัน บ่ มึงสิออกมานั่งเว้าสิ โอ้ย มาเด้อลูกหลานเด้อ มื้อนี้แม่สแต็กนี่เด้อ มาเด้อลูกหลานเด้อ มื้อนี้แม่สิมารีวิวนั่นนี่ให้เด้อ นี่เหรอ ฮะ สมองปัญญาควายมึงดำทำได้ มึงบ่ มึงสิเอาปัญญาแบบนี้เห็นว่าสิไปเลี้ยงลูกมึง ฮะ ซั่วคักซั่วแน่เนาะ ใหญ่จนเป็นครอบเป็นครัวแล้ว ยังมาเกาะมึงแดก กูก็สมเพชอยู่เด้ นะ ใบตาดินก็จักอยู่ไสแล้ว แบบเอามาเดี๋ยวนี้น่ะ เอาไปเอามาแล้วก็เลยสิบ่มีบ่อนที่ว่าฝังศพมึงติ บัดเวลามึงตุยไป บ่อีหมอน ฮะ แล้วลูกมึงแต่ละโตน่ะ สิมีบักใดอีใด จูงมึงน่ะขึ้นกองฟอนอีห่ามึง ฮะ ตาย สิบ่ขอเว้า สิบ่ขอว่าเด้อ สิบ่ขอชี้แจงเด้อ มีแต่หัวปอดมึงติ มึงสิอดได้บ่ ฮะ มึงก็ต้องได้ออกมานั่งเว้า เพราะว่าย้อนหยัง มึงบ่มีหยังเด็ด มึงบ่มีหยังสิ อันสแต็กนะ การงานทำกันก็บ่มี ลูกมึงก็บ่ได้เลี้ยงมึง มึงก็ต้องได้มานั่งเฮ็ดคลิปเลี้ยงตัวหัวปอดมึงเอง เฒ่าสิตายหัวสั่นงอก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  ยังหาเงินเลี้ยงตัวเอง โอ้ย กูสมาสร้างงึดเถอะล่ะ ปานนั้น โอเค มีลูกแต่ละโต แต่ละโต ลูกข่อยแพงข่อยได้ ลูกข่อยฮักหอมข่อย ฮักข่อยได้ ลูกข่อยนี่ โอเค บ่ได้ถิ่มบ่ได้ปะข่อยได้ ว่าซั่นซะ เข้าเฮือนอีลินยาวก็บ่ได้ เขาไล่ทางอ้อม เอ้า คันว่าบักกี้กับกับก็คือกัน บาดนี้พุ้น ไปอยู่พุ้น ไปอยู่อันคุกอันเมืองพุ้นนะ คันว่าบักอันอยู่เฮือนนั่นก็คือกันนะ การงานบ่เฮ็ดบ่ทำ เกาะแม่แดก เว้าแล้วบอกว่า โอเค ช่วงนี้มันช่วงยามฝน บ่สามารถที่ว่า โอเค ไปอันหยังก็รับจอกรับจ้างได้ งานการก็หายากโน่นนี่นั่น โอ้ย ยามฝนมันบ่ต้องหายากก็ได้นะ ไปซอกหารับจอกรับจ้างนี่มันงานเยอะแยะ แต่ว่าหัวปอดมึง ลูกมึงตั้งขี้คร้าน ขี้คร้านได้สันดาน สันดานคือกันกับมึงแหละอีหมอน นะ ตั๋วไผบ่ตั๋วไปตั๋ว FC นี่เลย โอเค มึงบอกว่า โอเค มึงฮัก FC มึง นี่ว่า โอเค มึงซื่อสัตย์ต่อการงานของมึง ฮะ แล้วมึงมานั่งเว้านี่นะ มึงมานั่งเว้า โอ้ โอนเงินให้กันกิน ที่มันสนุกสนานกันเนาะ โอนเงิน โอนเงินให้กันกินเหล้ากินเบียร์ โอนแล้วทำไม บ่เป๋ มึงอยากเว้าใส่กับอีลินยาวหั่นติ มึงอิจฉามันแฮงติ ฮะ ที่ว่า โอเค เขาซุ่มแซวเฮฮากันน่ะ แหม อิจฉาแม้กระทั่งแม่ญิงเนาะ บักห่ามึงเอ้ย เอาสิ้นน่ะนะนุ่งซะไป เอาสิ้นอีหมอนหั่นนุ่งนะ แล้วเอาเสื้อซ้อนอีหมอนหั่นมานุ่ง โอ้ย บักห่ามึงเอ้ย เนาะ พ่อแม่พี่น้องเอ้ย เอาตอนนี้แหละ พ่อแม่พี่น้อง แล้วไว้เราจะเจอกันใหม่ ผิดพลาดประการใดขอโทษขออภัย คลิปนี้นำมาฝากมาเว้าให้กับอีหมอนโดยเฉพาะเด้อค่ะเด้อ นะ มึงหูแตกมาฟังเอา อีห่ายองสิ้นมึง นะ ความปากความเว้าของมึงน่ะ มึงคิดว่าบ่เข้มข้น เขาสิเชื่อมึงติ ฮะ ซุมื้อนี้นี่นะ เรื่องมันแดงออก แดงออกทุกมื้อทุกวีทุกวันแล้ว แม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย ปานนั้นยังมานั่งเว้า มานั่งตอแหล โอ้ย อีหน้าด้าน อีหน้ามึน อีหน้าเหลื่อม อีหน้าส้นตีน เอาตอนนี้แหละ พ่อแม่พี่น้อง โอเค บ๊ายบาย